นี่คือลักษณะของตัวอย่างพระสูตรที่เฮ็ดให้เฮาเห็นว่าการปฏิบัติมันต้องต่อเนื่องสม่ำเสมอ และต้องคอยสร้างสัญญา คอยพิจารณาอยู่เป็นประจำ มันถึงสิได้มรรคได้ผล แล้วว่าหั้นเห็นบ่ แค่เห็นบ่เที่ยงในจักษุซื่อๆ ก็สิ้นอาสวะในปัจจุบัน อายตนะภายในมีหก เอามาอันเดียว พอเพียงเพื่อที่จะหลุดพ้น ถึงประทับใจพระสูตรนี้แล้วก็พยายามจำเลขข้อเลขเล่มให้มันได้ เพราะว่ามันสะดวกต่อการนำไปใช้ แล้วเฮาเห็นลักษณะของรูปแบบการประพฤติปฏิบัติของเฮาว่าสิปฏิบัติจั่งใด นะ เอาละ มาถึงช่วงค่ำนะ วันที่ 5 สิงหาคม ผู้ใดมีคำถอกคำถาม สิคุยสิถามสิปรึกษา หรือมีข้อนะ แลกเปลี่ยนอีหยังบ่ หรือเข้าใจเบิดแล้ว อันนี้เพิ่นเอิ้นยถาภูตัง ญาณทัสสนัง ยถาภูตัง ยถาภูตังก็คือความเป็นอย่างนั้น ยถาภูตัง ความเป็นอย่างนั้น คือการรู้การเห็นในความเป็นอย่างนั้นไง หรืออีกมุมหนึ่งที่เฮาคุ้นเคยกันก็คือการรู้เห็นตามที่เป็นจริงนั่นแหละ มันอันเดียวกัน คือเพราะความเป็นอย่างนั้นของรูปก็มีหยังแน่ ไม่เที่ยง เป็นของปรุงแต่ง อาศัยกันเกิดขึ้น มีความสิ้นไปเป็นธรรมดา มีความเสื่อมไปเป็นธรรมดา มีความจางคลายไปเป็นธรรมดา มีความดับไปเป็นธรรมดา นี่เด้ ความเป็นอย่างนั้นของรูป ก็เลยเว้าในภาพรวมว่าการเห็นตามความเป็นจริง หลายอย่างหลายแนว กลับไปเปิดดูในเล่ม 23 ข้อ 85 นะ มันมีหลายกว่าบ่เที่ยง เฮาบ่ต้องมานั่งไล่กันอยู่นี่เด้ ว่าซั่น หรือไปเบิ่งในปฏิจจสมุปปนธรรมก็ได้ ที่เฮ็ดไว้ให้ในเว็บไซต์บ้านสวนธรรมะ ก็สิเห็นว่าในลักษณะของปฏิจจสมุปปนธรรมน่ะ มันมีลักษณะแบบใดแน่ นั่นละคือการที่เฮาเห็นสภาพความเป็นอย่างนั้นของมัน หรือเห็นตามความเป็นจริง หรือเห็นโทษของมัน ก็ขึ้นอยู่กับว่าเฮาสิเว้าในมุมใด มันมีเนี่ย ยถาภูตสัมมัปปัญญา นะ ยถาภูตญาณทัสสนะ โดยความหมายแล้วก็ลักษณะเดียวกัน ตะกี้ว่าหยังเกาะ อันที่ฉบับหลวง อันใด ปฏิจจสมุปปนธรรมบ่ ข้อ 25 เล่ม 20 โน 23 ข้อ 85 แม่นฉบับหลวง ไปเบิ่งของภาษาลาวก็ได้นะ สิมีอยู่ทางล่างนะ ไปทำไม เอามาเปิดสู่กันดา ในฐานะผู้เป็นคนเริ่มต้นถาม จะได้เคลียร์ไปซะ เอาเล่ม 23 เพิ่นมาเปิด เล่มหยังขนาด เล่ม 23 เล่ม 23 จะได้อ่านไปพร้อมๆ กัน มีก็ใช้ให้มันเกิดประโยชน์นะ เพราะว่าคันกลับไปทวนนะ มันสิได้ประโยชน์หลาย หรือจั่งที่บอกว่าให้ไปเบิ่งในปฏิจจสมุปปนธรรม ตัวปฏิจจสมุปปนธรรมก็เช่นเดียวกัน ปฏิจจสมุปปนธรรมต้องสะกดให้ถูกเด้อ อยู่ในเว็บไซต์บ้านสวนธรรมะ หน้าเท่าไหร่คะ ข้อ 85 ว่าแม่นหนา ข้อ 85 แม่น บ่ฮู้ว่าข้อของเขาใส่ฐานข้อมูลของอันใด เปิดไปข้อ 85 ตัวสิเปิดไปใส่ โอ้ ข้อมันบ่ตรงกันตัวนี้ เกือบแล้ว เขาน่าสิเอาข้อตามฉบับไอ้นี่ พระไตรปิฎกฉบับสังคีตินะ ข้อมันสิบ่ตรงกัน เป็นข้อ 95 แทน นี่ ไปเบิ่ง เอาไปอ่าน เอานี่ อ่านให้หมู่ฟังดังๆ ว่าเห็น นี่ อ่านได้บ่ภาษาลาว โอ้ย อ่านได้ขนาด เอานะ นางอ่านอยู่นี่ล่ะ อ่านพระสูตร อาหุเนยกะ แม่นบ่ขนาดตัวนี้ เออ เออ นั่นล่ะ ถูกต้อง อาหุเนยกะ หมวดว่าด้วยอาหุเนยบุคคล ภิกษุทั้งหลาย บุคคลแปดจำพวกนี้ แปดหรือเจ็ด เลขเจ็ดวะ เลขเจ็ดนั่น ควรแก่ของที่เขา นำมาบูชา นำมาถวาย อ๋อ ควรแก่ของต้อนรับ ควรแก่ทักขิณา ควรแก่การทำอัญชลี เป็น เป็นนาบุญอันสูงสุดของโลก บุคคลเจ็ดจำพวกได้แก่ คือ หนึ่ง บุคคลบางคนในโลกนี้เป็นผู้พิจารณาเห็นความบ่เที่ยง มีสัญญาว่าบ่เที่ยง ฮู้ว่าเป็นสภาวะบ่เที่ยงในจักขุอยู่ ตั้งใจหมั่นเนืองๆ สม่ำเสมอ บ่ขาดระยะ มีปัญญาหยั่งฮู้ เขาเฮ็ดให้แจ้งเจโตวิมุตติ ปัญญาวิมุตติ อันบ่มีอาสวะ เพราะอาสวะเบิดไป ด้วยปัญญาอันยิ่งเอง เขาถึงอยู่ในปัจจุบัน ภิกขุทั้งหลาย นี้เป็นบุคคลจำพวกที่หนึ่ง ผู้ควรแก่ของที่เขานำมาถวาย ควรแก่ของต้อนรับ ควรแก่ทักขิณา ควรแก่การทำอัญชลี ก็เป็นนาบุญอันสูงสุดของโลก สอง พอ นั่นล่ะ ตั้งแต่นี้ไปล่ะ สิเห็นได้ว่าการเห็นตามความเป็นจริงมันมีแบบใดแน่ ยาวเฟื้อยเลยล่ะ ให้พวกเจ้าพุ้นอ่าน มันจั่งสิได้เป็นประโยชน์ จั่งบ่ได้มีหยังกัด ลองเบิ่งเด้อ แหล่งให้ค้นหาเฮา มันมีนะ ใส่ให้มันเกิดประโยชน์ นี่แหละคือลักษณะการเห็นอยู่ด้วยปัญญาอย่างถูกต้องตามที่เป็นจริงว่า เราสามารถเห็นได้ในลักษณะใดบ้าง แต่สิ่งที่เหมือนกันเห็นบ่ เห็นเนืองๆ สม่ำเสมอ บ่ขาดระยะ ภาษาไทยเพิ่นว่าเห็นสม่ำเสมอไม่ขาดสาย ก็อันเดียวกัน สม่ำเสมอพร้อม บ่ขาดพร้อม แต่ดีของภาษาลาวเขาบ่แปล ไอ้คำหนึ่งคือเขาทับศัพท์เลย มันก็เห็นภาพชัด คือ พิจารณาเห็นว่าไม่เที่ยง มีสัญญาว่าไม่เที่ยง ของไทยเพิ่นว่ามีความสำคัญว่าไม่เที่ยง ของลาวเพิ่นทับไปเลยว่ามีสัญญาว่าไม่เที่ยง อันนี้มันชัดอยู่ว่ามันต้องคอยใส่สัญญาว่าบ่เที่ยงไปเรื่อยๆ นั่นล่ะ ผู้ใดคุ้นภาษาไทยไปอ่านภาษาลาวก็สิบ่คุ้นนะ อาตมาอ่านก็สิบ่คุ้นปานใด ต้องคนใดต้องอ่านลาวเป็นไทย บ่ นั่นล่ะ แหล่งข้อมูลไปเบิ่งเอา นี่คือลักษณะของตัวอย่างพระสูตรที่เฮ็ดให้เฮาเห็นว่า การปฏิบัติน่ะ มันต้องต่อเนื่องสม่ำเสมอ และต้องคอยสร้างสัญญา คอยพิจารณาอยู่เป็นประจำ มันถึงสิได้มรรคได้ผล แล้วว่าหั้นเห็นบ่ แค่เห็นบ่เที่ยงในจักษุซื่อๆ ก็สิ้นอาสวะในปัจจุบัน เนี่ย อายตนะภายในมีหก เอามาอันเดียว พอเพียงเพื่อที่จะหลุดพ้น ถึงประทับใจพระสูตรนี่แหละก็พยายามจำเลขข้อเลขเล่มให้มันได้ เพราะว่ามันสะดวกต่อการนำไปใช้ แล้วเฮาเห็นลักษณะของรูปแบบการประพฤติปฏิบัติของเฮาว่าสิปฏิบัติจั่งใด โอ้ เห็นบ่เที่ยงแม่นบ่ พิจารณาว่าบ่เที่ยงแม่นบ่ มีสัญญาว่าบ่เที่ยงแม่นบ่ โอ้ ต้องเฮ็ดให้มันสม่ำเสมอ บ่ขาดระยะ ส่ำนี้ โอ้ ได้สำเร็จนะ ความสิ้นอาสวะ เห็นบ่ในพระสูตรที่ว่ามีเป็นบุคคลเจ็ดจำพวก จำพวกที่หนึ่งคือสิ้นอาสวะในปัจจุบัน จำพวกที่สอง ความสิ้นอาสวะและความสิ้นชีวิต เกิดไม่ก่อนไม่หลังกัน คือเกิดพร้อมกัน พวกที่สาม สี่ ห้า หก เจ็ด เป็นพวกสิ้นสังโยชน์ห้าประเภท ตั้งแต่อันตราปรินิพพายีนะ อุปหัจจะปรินิพพายี อสังขาระปรินิพพายี สสังขาระปรินิพพายี และอุทธังโสโตอกนิฏฐคามีนะ สามารถได้ผลหนึ่งจากเจ็ดนี้เลย เพียงแค่เฮามาเห็นบ่เที่ยงในจักษุ คือตาซื่อๆ แล้วจากนั้นพระพุทธองค์ก็อธิบายในอายตนะอื่นคือหูก็แบบเดียวกันว่า พิจารณาเห็นว่าบ่เที่ยง มีสัญญาว่าบ่เที่ยงนะ น้อมไปด้วยใจ อย่างลงด้วยปัญญา สม่ำเสมอไม่ขาดสาย ก็หวังอานิสงส์เจ็ดข้อ ก็คือสิ้นอาสวะในปัจจุบัน ความสิ้นอาสวะและสิ้นชีวิตมีไม่ก่อนไม่หลังกัน แล้วก็สิ้นสังโยชน์ห้าอีกห้าจำพวก จากนั้นพระองค์ก็ไปเรื่องดังหรือจมูก ไปเรื่องลิ้น เรื่องกาย แล้วก็เรื่องมโนหรือใจ โดยรูปแบบของการเห็นบ่เที่ยง จากนั้นหัวข้อถัดไปก็เป็นเรื่องของเห็นว่าเป็นทุกข์ในตา ก็หวังอานิสงส์ได้เจ็ดข้อ เห็นว่าเป็นทุกข์ในหู ก็หวังอานิสงส์ได้เจ็ดข้อ เห็นว่าเป็นทุกข์ในลิ้น ก็หวังอานิสงส์ได้เจ็ดข้อ เห็นว่าเป็นทุกข์ในดังหรือจมูก ก็หวังอานิสงส์ได้เจ็ดข้อ แล้วก็ไล่ไปกาย มโน เห็นว่าเป็นทุกข์คือกัน ได้อานิสงส์เจ็ดข้อ แต่ว่าเงื่อนไขเดิมคือ พิจารณาเห็นว่าเป็นทุกข์นะ มีสัญญาว่าเป็นทุกข์ น้อมไปด้วยใจ หยั่งลงด้วยปัญญา สม่ำเสมอติดต่อไม่ขาดสาย จากนั้นก็เป็นเรื่องของอนัตตา จากนั้นก็เป็นเรื่องของความสิ้นไป ความเสื่อม ความจางคลาย ความดับนะ ลองคูณเบิ่งติล่ะเท่าใด นอกจากอายตนะภายใน ยังมีอายตนะภายนอกอีกได๋ ก็ตัดโดยลักษณะแบบเดียวกันนี่ ถึงเป็นเหตุให้พอพ้อพระสูตรนี้แล้ว เวลาต่อไปเอาหลักปฏิบัติมาสอนนะ พวกอุบาสกอุบาสิกา หรือแม้แต่แนะนำพระเองก็ตาม ก็เลยให้เลือกเอามาอันเดียวก็พอ แต่ว่าเฮ็ดให้มันต่อเนื่อง เฮ็ดให้มันสม่ำเสมอ อย่าขาดนะ หลักสำคัญมันอยู่หม่องนี้นะ ผู้ใดสิเห็นว่าบ่เที่ยงก็เห็นไป ผู้ใดสิเห็นว่าเป็นทุกข์ก็เห็นไป ผู้ใดสิเห็นว่าเป็นอนัตตาก็เห็นไปนะ ผู้ใดสิไปเบิ่งความเสื่อม ความสิ้น ความจางคลาย ความดับ ก็เลือกเอา ไผสิโฟกัสอยู่ตาบ่ หูบ่ ดังบ่ ลิ้นบ่ กายบ่ ใจบ่ ก็เลือกเอา หรือจะไปสนใจอยู่รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมบ่ ได้เบิด แล้วมันก็ไปสอดคล้องกับพระสูตรที่พุทธองค์เพิ่นกล่าวถึงข้อปฏิบัติที่สะดวกแก่การบรรลุนิพพานสี่แบบ มีผู้ใดนึกออกบ่ว่า นิพพานะสัปปายะปฏิปทา ปฏิปทาที่เป็นสัปปายะแก่การบรรลุนิพพาน มีสี่ปฏิปทาหรือมีสี่ข้อปฏิบัติ มีผู้ใดพอบอกให้มีแฮงในหูแหน่บ่ว่า โอ้ย อันใดน้อปฏิบัติที่สะดวกแก่การบรรลุนิพพาน สักแต่ว่า ก็เลยสักแต่ว่า บ่มี มา ผู้ใด อุบาสกทั้งหน้าสองอุบาสก มีสี่มา เอาต่อให้มันม่วนหูแหน่ อีหยังเอา คือที่ทำให้สิ้นอาสวะ สะดวกต่อการบรรลุนิพพานเนี่ย โดยต่อการนิพพาน วิธีใด ให้ละจากกามทั้งหลาย ละจากกามอาศัยวิธีหยัง ฉันทะราคะทั้งหลายตรงนี้ นั่นละ อาศัยวิธีหยัง ให้เห็นความบ่เที่ยงของมัน ให้เห็นโทษของมันในหลาย ว่าอันนี้คือสิ่งบ่เที่ยง อันนี้คือเป็นโทษ อันนี้เป็นสิ่งที่นำเฮาไป ถ้าไปยินดีในกามหรือว่าลาภสักการะทั้งหลาย มันจะนำให้เฮาไปมีภพใหม่ เฮาต้องพยายามละ เห็นโทษของกามคุณทั้งหลายนี่คือเป็นโทษ เพราะว่าผัสสะอันนี้มันเป็นนำไปสู่ภพใหม่ แล้วต้องละซุมนี้ ถ้าเฮาเว้นขาดจากราคะทั้งหลาย คือกันกับวิราคะ คือนิพพาน ต้องให้เห็นโทษกามทั้งหมดนี่ก็หน่อย ที่ตอบมามีหลุดมาอยู่คำหนึ่ง ขอตอบใหม่ได้บ่นะ ในทัพพยัญชนะสี่นี่ สิ่งนี้มี สิ่งนี้ย่อมมี ยังบ่ตรงประเด็น เพราะว่าคำถามคือ ปฏิปทาที่สัปปายะต่อการบรรลุนิพพาน พุทธเจ้าออกในกวาลเนี่ยเป็นปฏิปทาที่สัปปายะแก่การบรรลุนิพพาน บอกไปเองจังซี่เลย ทั้งหลัง เราคำเสนอเนาะ อ้าว แม่ครัว แม่ครัวก็ตอบหมดทุกอย่างเลย อ้าว พุ้น ผู้ก่อตั้งนะ ตอบได้บ่ นิพพานะสัปปายะปฏิปทา ปฏิปทาที่สะดวก หรือปฏิปทาเป็นที่สบายแก่การบรรลุนิพพาน ไปหยิบหนังสือมรรควิธีที่ง่ายมาเบิ่ง เดี๋ยวสิเฉลยเด้อ หนึ่ง เห็นโดยความเป็นของไม่เที่ยง ถึงบอกว่านี่หลุดมาคำหนึ่ง เห็นโดยความเป็นของไม่เที่ยง นี่เป็นข้อปฏิบัติที่สบายแก่การบรรลุนิพพาน อันที่สอง เห็นโดยความเป็นทุกข์ อันที่สาม เห็นโดยความเป็นอนัตตา อันที่สี่ เห็นจนครบว่าสิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์ สิ่งใดเป็นทุกข์ มีความแปรปรวนเป็นธรรมดา สิ่งนั้นนั่นไม่ใช่ของเรา นั่นไม่ใช่เป็นเรา นั่นไม่ใช่อัตตาของเรา นี่ละ สี่ปฏิปทาที่สะดวกแก่การบรรลุนิพพาน ง่าย ง่าย มันบอกกัน นี่ไง มันจะไปสอดคล้องกับเรื่องนี้พอดีว่า แค่เห็นบ่เที่ยงเนี่ย พระพุทธองค์กล่าวไว้ว่าเป็นข้อปฏิบัติที่สะดวกแก่การบรรลุนิพพาน ขอโอกาสต้องไปเอาพระ หน่อยรีบพระอยู่ เออ เอา เอา อันนี้ทำไมขอ เห็นยัง มรรควิธีที่ง่ายมันอาจจะในยูทูบนะ หรือบ่ซั้นก็อยู่ในปฏิบัติสมถะวิปัสสนา ปฏิปทาเป็นที่สบายแก่การ เพราะว่าในสมถะวิปัสสนาก็รวบรวมนะ วิธีปฏิบัติที่มันพอนะ เฮ็ดตามได้ ฮู้ตามได้ มันเลยหนาจักหน่อยนะ ในหนังสือปฏิบัติสมถะวิปัสสนา หน้า 407 ภิกษุทั้งหลาย เราจักแสดงปฏิปทาที่เป็นสัปปายะแก่นิพพาน แก่เธอทั้งหลาย เธอทั้งหลายจงฟัง จงใส่ใจให้ดี เราจักกล่าว ภิกษุทั้งหลาย ปฏิปทาที่เป็นสัปปายะแก่นิพพานนั้นเป็นอย่างไร ภิกษุทั้งหลาย ภิกษุในกรณีนี้ ย่อมเห็นว่าตาไม่เที่ยง รูปทั้งหลายไม่เที่ยง จักษุวิญญาณไม่เที่ยง จักษุสัมผัสไม่เที่ยง แม้เวทนาที่เกิดขึ้นเพราะจักษุสัมผัสเป็นปัจจัย อันเป็นสุข ทุกข์ หรืออทุกขมสุข ก็เป็นของไม่เที่ยง แล้วก็ไปเรื่องหู ดัง ลิ้น กาย และใจนะ ส่วนในเว็บไซต์บ้านสวนธรรมะก็บอกว่า ปฏิปทาที่สัปปายะแก่การบรรลุนิพพาน สิ่งใดไม่เที่ยง สิ่งนั้นเป็นทุกข์ สิ่งใดเป็นทุกข์นะ มีความแปรปรวนเป็นธรรมดา สิ่งนั้นนั่นไม่ใช่ของเรานะ นั่นไม่ใช่เป็นเรา นั่นไม่ใช่อัตตาของเรา สมถะวิปัสสนา หน้า 407 อยู่ในพระไตรปิฎกนะ มีเล่ม 18 ข้อ 232 233 แล้วก็ 235 นี่แหละ ถึงแบบว่าพอเอาพระสูตรที่พุทธองค์บอกว่านะ ปฏิปทาที่สัปปายะแก่การบรรลุนิพพานเข้ามาพิจารณา และก็บวกกับพระสูตรที่อยู่ในพระไตรปิฎกเล่ม 23 ข้อ 85 สิเห็นว่าทั้งสองส่วนเนี่ยไปนำกันนะ เดิมเนี่ย ในปฏิปทาที่สัปปายะต่อการบรรลุนิพพาน ก็สิบอกว่าเห็นตา รูป จักษุวิญญาณ จักษุสัมผัส เวทนาที่เกิดขึ้นเพราะจักษุสัมผัสเป็นปัจจัยว่าไม่เที่ยง ซึ่งคันบ่มีพระสูตรของเล่ม 23 มาอธิบาย ก็สิเข้าใจว่าต้องเห็นให้ครบ ทั้งตา ทั้งรูป ทั้งพวกนี้แม่นบ่ แต่พอไปเบิ่งในเล่ม 23 อ้าว มันบ่แม่น เลือกมาอายตนะใดเพียงอายตนะเดียวก็เพียงพอ นี่ล่ะ พอสองพระสูตรนี่อ่านคู่กันก็ได้ เฮาจะได้ฮู้ว่า ปัจจุบันเนี่ย เฮาเอาวิธีที่สะดวกสบายแก่การบรรลุนิพพานมาปฏิบัติบ่ หรือเฮาไปเอาพิธียากๆ มาเฮ็ด นี่ล่ะ แปลกเนาะ ทั้งๆ ที่พุทธองค์ก็กล่าวไว้แล้วว่านี่คือเป็นปฏิปทาที่สะดวกต่อการบรรลุนิพพาน แต่เฮาก็บ่ค่อยได้เฮ็ดกันได๋ เฮาก็ไปเฮ็ดอย่างอื่น ไปสนใจอย่างอื่นได๋ ลองยกตัวอย่างได้ไหม ตาว่าเขาเห็นโลกแบบนี้ คันว่าตาบ่เที่ยงกันดอก ก็มองไปที่เรื่องของสายตาเฮา ลักษณะของหน่วยตาเฮาที่มันบ่คือเก่านะ จากยาวไปสั้น จากสั้นไปยาว จากเคยงาม เคยดำขำ ก็บ่คือเก่าแล้ว นี่ จั่งภิกษุณีอัมพปาลีนะ ถืกนางเว้าถึงเจ้าของ น่าสนใจเด้ นี่นะ เพิ่นบอกว่า เดี๋ยวเอาของมหาจุฬาดีกว่า คุ้นสำนวนนี้กว่านะ เมื่อก่อนดวงตาทั้งคู่ของเราดำขลับ กลมโต มีประกายงามคล้ายแก้วมณี เดี๋ยวนี้ถูกความชราทำลายเสียแล้ว จึงไม่งดงาม พระดำรัสของพระพุทธเจ้าผู้ตรัสแต่ความจริงเป็นคำจริงแท้ ไม่แปลเป็นอย่างอื่น เมื่อก่อนเวลายังรุ่นสาว จมูกของเราโด่ง งามเหมือนเกลียวหรดาลที่ปั้นวางไว้ บัดนี้เหี่ยวแฟบ เหมือนจะจมลงไปเพราะความชรา นี่เด้ เมื่อก่อนคิ้วของเราสวยงามนัก คล้ายรอยเขียนที่จิตรกรบรรจงเขียนไว้ เดี๋ยวนี้คิ้วนั้นมีรอยย่นห้อยลงเพราะความชรา พระดำรัสของพระพุทธเจ้าผู้ตรัสแต่ความจริงเป็นคำจริงแท้ ไม่แปลเป็นอย่างอื่น นี่เนี่ย จะได้เห็นว่า อ๋อ มันบ่เที่ยง มันเป็นจั่งใด เมื่อก่อนผมของเรามีสีดำเหมือนสีแมลงภู่ มีปลายผมหงอน เดี๋ยวนี้ผมเหล่านั้นกลายสภาพเป็นเหมือนป่านและปอ เพราะความชรา พระดำรัสของพระพุทธเจ้าผู้ตรัสแต่ความจริงเป็นคำจริงแท้ ไม่แปลเป็นอย่างอื่น แม่นบ่ ผมแต่กี้เงาไหน พอเฒ่ามานะ มันคือปอ รุ่นหมู่เฮาทันเนาะ ปอ มันฟูแล้วมันก็แข็งกระด้าง แต่ผัดเพิ่นเป็นสาวหั่นนะ ผมเพิ่นเงา เพิ่นสลวย นี่เด้ นั่นล่ะ เมื่อก่อนผมของเราดกงาม มีปลายผมรวบไว้ด้วยหวีและปิ่นปักผม เหมือนป่าไม้ทึบที่ปลูกไว้เป็นระเบียบงามสะพรั่ง เดี๋ยวนี้ผมนั้นบางลงบางลงทั่วศีรษะเพราะความชรา พระดำรัสของพระพุทธเจ้าผู้ตรัสแต่ความจริงเป็นคำจริงแท้ ไม่แปลเป็นอย่างอื่น เมื่อก่อนผมของเราตกแต่งด้วยช้องผม ประดับด้วยปิ่นทองคำอันละเอียดมีกลิ่นหอมงดงาม เดี๋ยวนี้ผมนั้นล้านเลียนทั้งศีรษะ พระดำรัสของพระพุทธเจ้าผู้ตรัสแต่ความจริงเป็นคำจริงแท้ ไม่แปลเป็นอย่างอื่น นี่เด้ ฮะ อีหยัง ล้านเลียนนะ ล้านเลียน ล้านเลียนก็คือมันบ่เหลือหยังเลย คล้ายๆ ล้านโล่ง มันโล่ง เลียนแปลว่าเตียนหรือเกลี้ยง เห็นบ่ว่ามันโล่งใช่ไหม มันบ่เหลือแล้วนะ มันไม่เหลือแล้วนะ เมื่อก่อนฟันของเราสวยงามนัก เหมือนสีหน่อตูมของต้นกล้วย เดี๋ยวนี้กลับหัก มีสีเหลืองปนแดงเพราะความชรา เป็นละไป เมื่อก่อนคอของเราสวยงามนัก กลมเกลี้ยงเหมือนสังข์อันเขาขัดเกลาดีแล้ว เดี๋ยวนี้กลายเป็นงุ้มค่อมลงเพราะความชรา เมื่อก่อนแขนทั้งสองของเราสวยงามนัก เหมือนไม้กลอนกลมกลึง เดี๋ยวนี้กลายเป็นลีบ เหมือนกิ่งแคคดเพราะความชรา แม่นบ่ เว้าปุ๊บก็รู้ปั๊บ นั่นล่ะ เมื่อก่อนมือทั้งสองของเราสวยงามนัก ประดับด้วยแหวนทองคำงามระยับ เดี๋ยวนี้กลายเป็นเหมือนเหง้ามันเพราะความชรา มันเป็นตะปุ่มตะปำอะนะ มันบ่เนียน มันบ่เรียวคือเก่า อันนี้ เมื่อก่อนถันทั้งสองของเราเต่งตึงกลมกลึงตั้งประชิดกัน ทั้งงอนสล่างสวยงามนัก เดี๋ยวนี้กลายเป็นหย่อนยานเหมือนถุงหนังไม่มีน้ำเพราะความชรา ถัน หน้าอก ถันเป็นภาษาไทยแม่น ตรงๆ แล้ว เมื่อก่อนร่างกายของเราเกลี้ยงเกลาสวยงามนัก เหมือนอย่างแผ่นทองคำที่ขัดดีแล้ว เดี๋ยวนี้ดาษดื่นไปด้วยรอยเหี่ยวย่นอันละเอียดเพราะความชรา เมื่อก่อนขาอ่อนทั้งสองของเราสวยงามนัก เปรียบเหมือนงวงช้าง เดี๋ยวนี้เป็นปุ่มเป็นปมเหมือนข้อไม้ไผ่เพราะความชรา นี่เด้ ผู้ใดอยากฮู้ว่านี่ละ ความชรามันเป็นจั่งใด เป็นนางงามคนลาว ลาวเมืองลาว เดี๋ยวนี้ก็เป็นคือภันเตอานี่ล่ะ เป็นนำกันเบิดหยังวะ นี่ล่ะ ผู้ใดอยากฮู้ว่าบ่เที่ยงมันเป็นแนวใดนี่ล่ะ อันนี้เขาเว้าถึงอายตนะอันในกายเฮา บัดนี้อายตนะภายนอกนี่ค่ะ อายตนะภายนอก เห็นข้างนอก รูปแม่นบ่ รูปก็คือสิ่งที่เฮาเห็นน่ะ อันนี้ก็เห็นง่าย มันบ่คือเก่า เฮาลองเบิ่งรถที่เฮาขี่อยู่ซุมื้อก็ได้ เบิ่งเสื้อผ้าที่เฮาใส่อยู่เรื่อยๆ ก็ได้ มันเปลี่ยนได เบิ่งบ้าน เบิ่งเกิบ เบิ่งสิ่งของเครื่องใช้ที่เฮาเห็นอยู่ประจำ สิ่งใดก็ตามที่เฮาเห็น ลองเบิ่งโลด มันบ่คือเก่า มันเปลี่ยน บ่ได้เปลี่ยนให้ดีขึ้นได เปลี่ยนให้แย่ลง หลายคนก็ถึงซื้อใหม่ อันนี้เปลี่ยนมาถึงใจบัดนี้ ใจมันบ่เที่ยง เพราะว่าเฮาเปลี่ยนไปเรื่อยๆ บางเทื่อมักโดนๆ ไปแล้วเฮาบ่มัก ถืก อาตมาเนี่ยเป็นมาแล้ว สมัยเป็นเด็กน้อยนี่บ่มักเลยทุเรียน พวกโยมอาเพิ่นไปเฮ็ดงานกรุงเทพฯ เวลาปีใหม่ เอ้ย เวลาสงกรานต์เขากลับมา เขาสิเอาทุเรียนมานำ มื้อนั้นเขามาใส่ไว้ในตู้กับข้าว เหม็นจนปวดหัว จนได้ผิดกัน ผัดซุมื้อนี่เด้ บ่ฮิ นะ มันบ่คือเก่านะ นี่คือสิ่งที่มันเป็นอยู่นะ ว่ามันบ่คือเก่านะ ความคิดเฮาก็เปลี่ยน สังเกตโลดตอนเช้าล่ะ ผู้ลางคนก็วางแผนไว้อย่างหนึ่ง บัดสวยมา ผัดบ่ายมา หรือค่ำมาก็เปลี่ยนเป็นอีกอย่างหนึ่งเด้ นี่มันก็เปลี่ยนไปเรื่อยๆ เคยบอกคนที่ฮักก็กลายมาเป็นคนซัง คนที่เคยซังก็กลายเป็นคนฮัก เคยคิดมักผู้ชายคนหนึ่งตอนยังหนุ่มๆ บัดนี้เบิ่งแล้ว อุ๊ย สิมักเป็นจั่งใดวะ นั่นแหละ เป็นจั่งซี้เลยเนาะ ก็เห็นโทษแล้วเด้ โอ้ย แต่ขณะเดียวกันผู้บ่เห็นโทษก็มี ผู้หลงจนว่าอายุหลายๆ ก็มี จั่งมื้อนั้นโยมที่มาถามอาตมาเรื่องเจ้าของนะ ยังมีความเป็นปัญหากับเมถุนธรรมอยู่ อายุบ่น้อยแล้วเด้ 50 กว่าแล้วเด้ เห็นผู้นั้นผู้นี้ก็ยังแบบว่าถืกอกถืกใจอยู่ ก็คิดต่อไปในทางนะ เมถุนธรรมอยู่ เพิ่นก็ถามว่า เอ๊ะ สิแก้ปัญหาจั่งใด มันต้องถามมันก่อนว่า หนึ่ง ปฏิบัติภาวนาซุมื้อบ่ สอง การภาวนาของเขา เขาปฏิบัติแบบใด มันถึงสิได้ฮู้ว่าเขาเฮ็ดถืก แก้ไขปัญหาถืกจุดบ่ สุดท้าย ประเด็นแรกคือ บ่ได้ภาวนาต่อเนื่อง อันที่สอง บ่ได้เอาอสุภะมาพิจารณา นะ ไปใช้วิธีการอย่างอื่น ซึ่งเฮาต้องเบิ่งให้ออกว่ากิเลสของเฮาตัวใดมันแฮง ตัวใดมันกล้า ก็ต้องเอามรรควิธีที่มันมาต่อสู้กับกิเลสตัวนี้โดยตรง เพราะอสุภสัญญาเพิ่น หรือพระพุทธเจ้าเพิ่นกล่าวเองในสัญญาเจ็ดประการว่า สู้กับไอ้นี่ได้เลย เมถุนธรรม หรือกล่าวกับพระราหุลว่าเจริญอสุภะเพื่อละราคะ นี่ก็มีกล่าวเอาไว้คือกัน กล่าวกับท่านพระเมขิยะก็บอกว่าเนี่ยเจริญอสุภะเพื่อละราคะ เห็นบ่ว่ามันก็มีของที่เอาไว้สู้กันอยู่นะ แล้วก็ต้องหยิบมาใช้ให้เป็น ซึ่งบ่จำเป็นว่าทุกคนต้องเริ่มด้วยอสุภสัญญา เพราะกิเลสแต่ละคนบ่เท่ากัน ผู้ใดได้เคยศึกษาพระสูตรเรื่องปฏิปทาสี่ประการ ที่ว่า ปฏิบัติเป็นทุกข์รู้ได้ช้า ปฏิบัติเป็นทุกข์รู้ได้เร็ว ปฏิบัติเป็นสุขรู้ได้ช้า ปฏิบัติเป็นสุขรู้ได้เร็ว ที่บ่เกี่ยวกับไอ้นี่ใด บ่เกี่ยวกับสมาธิ ปฏิบัติเป็นทุกข์กับปฏิบัติเป็นสุข ที่บ่เกี่ยวกับสมาธิมีใด ปฏิบัติเป็นทุกข์ พุทธองค์บอกว่ามีราคะกล้า และก็ได้รับทุกขโทมนัสเพราะราคะนั้นอยู่เนืองๆ มีโทสะกล้า แล้วก็ได้รับทุกขโทมนัสเพราะโทสะนั้นเนืองๆ มีโมหะกล้า แล้วก็ได้รับทุกขโทมนัสเพราะโมหะนั้นเนืองๆ การที่ผู้ใดเป็นจั่งซี้ ผู้นั้นชื่อว่าปฏิบัติเป็นทุกข์ได้ หมายความว่าราคะเฮามีหลาย จนเป็นเหตุให้เจ้าของทุกข์เพราะมัน โทสะเฮามีหลายจนเป็นเหตุให้เฮาทุกข์เพราะมัน โมหะเฮามีหลายจนเป็นเหตุให้เฮาทุกข์เพราะมัน คันเป็นจั่งซี้ นั่นละ ฮู้เลยว่าเฮามาทางทุกขาปฏิปทา ปฏิบัติเป็นทุกข์ เฮาก็ต้องฮู้ไงว่าอันไหนของเฮามันแฮง ระหว่างราคะ โทสะ โมหะ แล้วก็ต้องหาวิธีมาจัดการราคะ โทสะ โมหะให้ถูกต้อง ต่อมาก็ตรงกันข้าม ไม่มีราคะกล้า และก็ไม่ได้รับทุกขโทมนัสเพราะราคะเนืองๆ ไม่มีโทสะกล้า และไม่ได้รับทุกขโทมนัสเพราะโทสะเนืองๆ ไม่มีโมหะกล้า และก็ไม่ได้รับทุกขโทมนัสเพราะโมหะเนืองๆ ผู้ใดเป็นจั่งซี้ ผู้นั้นชื่อว่าปฏิบัติเป็นสุข สุขาปฏิปทา เขามีบ่หลายกิเลสหมู่นี่ ราคะเขาก็น้อย โทสะเขาก็น้อย โมหะเขาก็น้อย แล้วอย่าไปคิดว่าราคะ โทสะ โมหะเขาน้อย เขาสิบรรลุเร็ว หรือพวกราคะ โทสะ โมหะหลายสิบรรลุช้า บ่เกี่ยว ขึ้นอยู่กับอินทรีย์ทั้งห้า ถูกต้อง อินทรีย์ทั้งห้าคันแก่กล้า กะรู้ได้เร็ว อินทรีย์ห้าหย่อนก็รู้ได้ช้า จั่งซั้นแล้วบ่อยากให้พวกเฮาไปคิดดูถูกดูหมิ่นเจ้าของหรือถอดใจ ว่า โอ้ย เฮาคือสิบ่มีวาสนา โอ้ย เฮาคือสิบ่ได้ เพราะเฮาจั่งซั้นจั่งซี้ นะ คันเบิ่งพระสูตรนี่สิเห็นเลยว่าบ่เกี่ยวเลย อยู่ที่อินทรีย์ห้า เหมือนเด็กน้อยเว้าเมื่อวาน เด็กน้อยที่ว่า อันสามอันนี้ อันโลภะ โทสะ โมหะน้อย อันที่มันเหลืออยู่หลายก็คือโทสะน้อยนี่นะ แล้วก็โมหะ อันโลภะนี่แปลว่าก็สิบ่หลายปานใด อันมันที่มันควบคุมอยู่ในสติ อยู่ในอันนั้น อันนี้ข้อนี้ แต่ว่าตัวนี้อัน ฮู้วิธีจัดการแล้วไปล่ะ ว่าโทสะเจ้าของสิเอาวิธีใดมาจัดการ ต้องต่อเนื่องเรื่อยๆ เพิ่นเตบอกนี่ ก็บางเทื่อมันขาดเป็นจุด เป็นหย่นเป็นตอน มันก็เลยว่า โอ้ มาพิจารณานี่ แม่นความที่เพิ่นเตบอกว่าต้องทำต่อเนื่อง ให้เป็นปกติ จั่งสิออก มันออกมาได้เป็นบางยามนะ ข้อยจั่งว่า ข้าน้อยเว้าเมื่อวานนี่ ก็บ่ได้ปฏิบัติต่อเนื่อง คือว่ามันเกิดขึ้นแล้วมันมาตัด ปึ๊บจั่งซี้ขนาด สลัดออก ก็เลยว่าความขาดตกบกพร่องย้อนการบ่ได้ต่อเนื่อง ทำต่อเนื่องที่มันเกิดอยู่เรื่อย สลัดออกบ่ได้ ส่วนหนึ่งก็ต้องเบิ่งว่าเฮาเลือกวิธีได้ถูกนำบ่ เพราะหยัง เจริญเมตตาเพื่อละพยาบาท เฮาต้องเจริญเมตตาหลายๆ แล้วโทสะเฮาสิสงบระงับไปเอง แต่ตอนมันเข้ามาก็เลย ตอนข้าน้อยกล่าวทีนี้เข้ามาแล้ว เฮาเจริญเมตตายัง โน เฮาต้องเจริญก่อนทีหลัง มันต้องฝึกก่อนได๋ นึกถึงนักกีฬา นักดนตรีที่เขาสิไปขึ้นเวที ที่เขาไปลงสนาม ผู้ใดลงสนามขึ้นเวทีโดยบ่ซ้อม เอา มีอยู่บ่ บ่มีแหล้ว บ่แม่นกิเลสมาจั่งค่อยเอาเมตตามาเจริญ เพิ่นว่า บ่ได้ก่อน ตั๊ว มันต้องสั่งสมเมตตาก่อน เพื่อเวลาโทสะมันเกิดแล้วสิสู้ได้ คือพรหมวิหารสี่นี่ มันมีแล้ว จั่งคือขาดจั่งซี้ บัดแล้วตัวนี้มันเกิด มันเป็นคือกันกับผัสสะมาตำปึ๊บจั่งซี้ ก็เลยตัวนี้ยังบ่ทันเข้ามาตัดออกได้ เพราะมันเกิดปุ๊บขึ้นมาชั่วขณะหนึ่ง ที่มันเกิดเหตุที่เป็นผัสสะนี่ใหญ่ นั่นล่ะ แต่พรหมวิหารคือเมตตากรุณามุทิตาอุเบกขานั่น เฮากะฮู้อยู่พุ่นน่ะ แต่ผัสสะเขาไปตำตัวนี้ก่อน ก็เลย โน อันดับแรก เมตตา กรุณา มุทิตา อุเบกขาเนี่ย เฮาเจริญอันใดอันหนึ่งได้ดีละไป เฮ็ดได้ดีละไป บ่แม่นว่าฮู้ใด เฮ็ดละไป เฮ็ดน่ะก็สิขาดเป็นตอนคือกัน มันเข้ากันระหว่างบ่ถืกซ่องกันนี่ โอเค พิจารณาเบิ่งอยู่ ทุกอารมณ์ที่มันเข้ามา แล้วยังบ่ทันได้สมบูรณ์ เฮานึกถึงอยู่ก็เลย อย่างเมตตากรุณามุทิตา บ่ให้เฮ็ดทั้งเบิดก็ได้ใด เลือกมาอันใดอันหนึ่ง ที่มาสู้กับกิเลสเจ้าของ กิเลสเฮาหนักไปทางใด หนักไปทางโทสะแม่นบ่ นี่คือมันยังหนักทั้งสอง คันหนักไปทางโทสะก็ต้องเจริญเมตตาให้มาก คันหนักไปทางโมหะ พู้น ไปมีปัญญาเห็นตามความเป็นจริงเสีย โมหะมันถึงสิละได้ สองอัน ก็ต้องเฮ็ดคู่กันไปไง ปัญญาเห็นตามความเป็นจริงก็ต้องมี เมตตาก็ต้องเจริญ เพราะว่าผู้เขาเฮ็ดได้นี่ เขาบอกเลยว่า ผู้ใดสิเฮ็ดหยังกับเขา เขารับได้เบิด ช่วงอารมณ์มันภาวนาได้ดี แล้วซึ่งพุทธเจ้าบอกเลยว่า คันเฮาเฮ็ดได้เนี่ย ทางที่บุคคลจะกล่าวหาเธอ ไม่ว่าจะเป็นเรื่องเล็กเรื่องใหญ่ ก็เป็นสิ่งที่เธอจะอดกลั้นได้ อันโมหะ โทสะ โมหะมันเป็นความลุ่มหลง ซึ่งบ่ได้เกี่ยวกับผู้อื่น เกี่ยวกับเจ้าของโดยตรง โทสะมันอาจสิเนื่องจากผู้อื่นได้ไง ได้ยินเขาเว้าบ่ ได้เห็นเขาเฮ็ดบ่ มันก็ขึ้นได้ แม่นบ่ล่ะ อารมณ์เฮา แต่คันโมหะนี่มันอยู่ทางใน เป็นปกติกับหลายคนอยู่ ก็นั่นแล้ว ก็ถึงว่าเด้ คนบ่มักกันนี่ คนซังกันนี่ หายใจแฮงเขาก็ผิดได้ แค่ถอนหายใจหนึ่งก็ผิดล่ะ เอาไปแล้ว บ่แม่นก็ได้ ก็สิมีหลายคนเด้ สังเกตได้แบบ นี่ล่ะ เห็นว่าปัญหามันส่วนหนึ่งคืออยู่ที่ภายในใจของเฮานะ ถ้ามีความเมตตาหลายแหละ อันใดเฮาก็คือสิเฮ็ดได้ง่าย ยังบ่ทันเข้า ยังบ่ทันถึงขั้นโสดาบันก็ยัง บ่ ก็ไปเบิ่งในอันนี้ไง พวกนี้บ่ต้องเป็นโสดาบันก็เฮ็ดได้ คนธรรมดาก็เฮ็ดได้ เพราะว่าโยมที่มาเว้าสู่ฟังน่ะ เขาเป็นคริสต์มาก่อน เพราะคริสต์เขาสอนเรื่องความฮักความเมตตา แล้วเขาเฮ็ดได้อีหลี เขาบอกเลยแบบว่า ที่ถืกคนว่า ที่ถืกคนฮ้าย ที่ถืกคนจ่ม เขาบ่มีปฏิฆะเลย ไปเบิ่งเด้อ ในเรื่องของเมตตาที่พุทธองค์บอกว่า อยู่ในเรื่องแม่เรือนเวเทหิกานั่นล่ะ รายละเอียดอยู่ในหั่น ในเว็บไซต์บ้านสวนธรรมะก็มี แม่เรือนเวเทหิกานะ รายละเอียดอยู่ในหั่น เพราะว่าพุทธองค์เพิ่นสอนภิกษุกับภิกษุณี เนื่องจากเรื่องมันมีจากภิกษุภิกษุณีนั่นล่ะ ผิดกัน แต่พระสูตรเต็มอะ มันอยู่ในเว็บไซต์บ้านสวนธรรมะ หรือในพระไตรปิฎก มันยาวๆ นะ แต่มันจะเห็นมุมหลายอย่างนะ ถึงว่าอยากให้กลับไปอ่านพระสูตรเต็ม แล้วก็เป็นพระสูตรที่พระไอ้นันทะหรือนันทกะนี่ล่ะ เพิ่นผิดกันกับหมู่พระ เพราะว่าเพิ่นสนิทสนมกับภิกษุณีหลาย เพราะสนิทสนมกับภิกษุณีหลาย เมื่อผู้ใดมาว่าภิกษุณีซุมนั้นให้เพิ่นฟัง เพิ่นก็บ่พอใจซุมมาว่า แบบเดียวกันกับภิกษุณีนะ เวลาผู้ใดมาว่าพระนันทะให้ได้ยิน ซุมภิกษุณีก็บ่พอใจนะ ซุมมาเว้า ถึงเป็นขั้นเป็นเรื่องเป็นราว แล้วพระพุทธองค์ก็ให้โอวาทเอาไว้นะ กำลังหาอยู่ เว็บไซต์มันมีปัญหา หาบ่พ้ออีหลีตัวนี้ ขอต่อได้บ่ ได้ อันตัวในโมฆะ ในความหลงนี่มันความหมายที่น้อย ว่านี่บ่แม่นเพราะตัวนี่บ่แม่นหลงในทางกาม คือหลงในสติและก็สัมปชัญญะ คือความรู้ตัวในอิริยาบถที่ว่าเฮา การยืน การเดิน การนั่ง การนอน การทำงาน มันหลงในตัวนี้ หลงลืม อันนี้เฮาจะยับยั้งไปปฏิบัติวิธีใดมัน ฝึกให้มันเป็นความเคยชิน คันเฮาฝึกต่อเนื่อง มันสิเป็นอัตโนมัติ มันสิบ่หลงลืม ที่พุทธองค์เพิ่นกล่าวกับพระที่อยู่ในพระสูตรหนึ่งเพิ่นว่า จั่งเราพระอรหันต์เมื่อเจริญกระทำให้มาก ซึ่งวิธีปฏิบัติแบบนี้ สิเป็นไปเพื่อความสมบูรณ์แห่งสติและสัมปชัญญะ เห็นบ่ว่าต้องเฮ็ดให้มันหลายมันถึงสิได้ หรือกายคตาสติอันบุคคลเจริญกระทำให้มากแล้ว ย่อมเป็นไปเพื่อสติสัมปชัญญะ สรุปแล้วมันอยู่ที่เฮาฝึกบ่หลาย ฝึกบ่ต่อเนื่อง มันทางเป็นเฮาขาดสัมปชัญญะบ่ได้ มันจั่งเฮ็ด มันขาดเพราะเฮาบ่เฮ็ดให้มันต่อเนื่อง เนี่ย นี่คือมูลเหตุว่ามันบ่ต่อเนื่อง พอบ่ต่อเนื่อง สติสัมปชัญญะมันก็เลยเกิดขึ้นมาแบบบ่เต็มที่ เหตุมันอยู่หม่องนี้ เฮาอย่าไปมองว่า เอ้ย ขาดสัมปชัญญะบ่ ขาดสติบ่ อันนั้นมันคือผลแล้ว ผลเพราะบ่ฝึก จำประโยคนี้เอาไว้ คือปฏิบัติที่ปฏิบัติมานี่เลย การที่บ่อยากให้หลงลืม อันนี้แบบว่า เอามันสิลืมตัวนี้ น้อยคือลืมกุญแจ เอาปะไว้โต๊ะ สมมุตินี่ บ่ได้สมมุติดอก แต่ละมื้อจะออกมาให้ตาเห็น แต่บางกรณีคันไปเฮ็ดทางอื่นสิย่างออกไปเลย ก็ยังลืมอยู่คือเก่าอยู่คนใด ปฏิบัติคือจะบ่อยากให้มันลืมเลยนะ เอ้า เพราะว่าเฮาลืมเฮาสิบ่เห็นเด้อ ก็จั่งที่บอกไงว่า หนึ่ง เฮ็ดสมาธิซุมื้อบ่ สมาธิอะไร เอานอนสมาธิ เห็นบ่นั่น บ่ได้นั่ง ก็นี่ไง ก็บ่ได้เฮ็ดให้มันตลอดนี่เด้ นอนสมาธิมันสิได้ผลเต็มเม็ดเต็มหน่วยจั่งใด นอนไปสักพักมันก็หลับ ทำพอ ก็นี่เด้ มันบ่ได้ฝึกสติ เจ้าของบ่ได้ฝึกสติ บ่หั้นก็เว้าอยู่ว่ามันต้องฝึก ฝึกในที่นี้คือฝึกสติ เดินรู้ว่าเดิน ยืนรู้ว่ายืน นั่งรู้ว่านั่ง นอนรู้ว่านอนน่ะ เฮ็ดได้บ่ อยู่กับลมหายใจมันอยู่ได้ตลอดบ่ แค่นั้นเอง นี่คือการฝึกใด อาจจะน้อยเฮ็ดบ่ถูกต้อง เข้าถึง เพราะว่าการไปฟังธรรมบ่เกี่ยวเลย สิเป็นเหตุให้สติสัมปชัญญะเฮาดีขึ้น พระสูตรที่พุทธองค์บอกว่าเฮ็ดแล้วสติสัมปชัญญะดีคือหยัง กายคตาสติ เป็นไปเพื่อสติสัมปชัญญะ กายคตาสติ สติเป็นไปในกาย เฮาตั้งไว้แล้วบ่ นี่ไง โยมก็ถามอาตมาว่า เออ สิเฮ็ดจั่งใดให้เฮาบ่ลืม ก็ต้องกลับมานี่แหล้ว ฝึกในส่วนของอานาปานสติก็ได้ ฮู้อยู่กับลมหายใจเข้าหายใจออก มื้อหนึ่งเฮ็ดได้สามรอบบ่ แต่ละรอบเนี่ย ได้บ่ต่ำกว่า 20 นาทีบ่ นี่ครับ อันเป็น นี่คือการฝึกใด คันฝึกบ่ได้ บ่ต้องมาแบบว่าน้อยเนื้อต่ำใจว่าเฮาขี้หลงขี้ลืม เพราะถ้ามันเป็นเหตุเฮาบ่สร้าง จั่งซั้นผลมันก็บ่ได้ เอาอิทัปปัจจยตาเฮาท่องละใด เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เฮาบ่ฝึกให้มันหลาย บ่ฝึกให้มันต่อเนื่อง มันก็เกิดขึ้นบ่ได้ อันนี้ได้ แต่ว่ายังภาคปฏิบัติบ่ได้ อันนี้มันสภาพแวดล้อมนี่เป็นเทิงข้างนอก เป็นเทิง คนอยู่รอบข้างนี่ บ่แล้ว บ่สนใจผู้อื่นแล้ว สนใจเจ้าของนี่แหล้ว ก็เลยช่วยกันได้ยาก บ่ได้ บ่โทษผู้อื่น เฮามาโทษเจ้าของ โทษคืนมันก็ถึงเบิดเลย บ่ เพราะเมื่อใดก็ตามเฮาฝึกไปเรื่อยๆ เฮาสิเห็นเองว่าสติเฮามันดีขึ้น ย้อนหยัง สมัยก่อนน่ะ เคยมีพระเพิ่นมาปรึกษาเรื่องภาวนา ตอนนั้นเพิ่นเป็นพระบวชใหม่ เพิ่นบวชอยู่จังหวัดเลย เพิ่นก็โทรมาปรึกษาว่าเนี่ย เวลาเฮ็ดสมาธิแล้วมันบ่เป็นสมาธิ มันฟุ้ง เจ้าของก็เป็นทุกข์นะ บางมื้อก็น้ำตาไหล เพราะว่ามันลำบากแฮงในการดึงอารมณ์ ในการยื้อ เพิ่นก็ถามว่ามีเคล็ดลับอีหยังบ่นะ ที่สิซ่อยประเด็นนี้ได้ ก็เลยบอกลาวว่าเคยลองหาแล้วบ่มี มีแต่แค่ว่าทำให้มาก เจริญให้มาก ก็คือฝึกให้มันหลายขึ้น เพิ่นก็ฟัง เพิ่นก็บอกว่า เพิ่นก็เคยค้นในพระไตรปิฎกคือกันก็บ่เห็น แล้วเพิ่นก็หายไปดนประมาณเกือบปี ต่อมาเพิ่นก็โทรมาอีก บอกว่าเพิ่นเข้าใจแล้ว มื้อนั้นที่คุยกัน เพราะว่าหยัง พอเพิ่นฝึกต่อเนื่องไปเรื่อยๆ เพิ่นเริ่มสังเกตว่า พอเพิ่นเปลี่ยนจากท่านั่งไปย่างหรือไปเดิน สติมันกลับมาอยู่กับการเดินอัตโนมัติ สามารถอยู่กับปัจจุบันได้ดีขึ้น เพิ่นก็เลยเข้าใจเองว่า โอ้ มื้อนั้นที่เฮาบอกว่าเฮ็ดให้หลาย เฮ็ดให้ต่อเนื่อง แล้วเพิ่นก็สารภาพเองว่ามื้อนั้นน่ะเพิ่นบ่ลง บ่ลงว่าคือบ่เชื่อว่าบ่มี เพิ่นก็ว่าเฮาบ่ฮู้นะ สุดท้ายก็สารภาพเองว่ามันบ่ได้เกี่ยวกับเคล็ดลับหยังเลย เกี่ยวกับว่าเฮ็ดให้มันต่อเนื่อง เฮ็ดให้มันเป็นประจำ แล้วก็ทำให้มากขึ้น นี่ล่ะ เห็นบ่ พระเขายังมาสารภาพเลยว่าเนี่ย พอได้เฮ็ดต่อเนื่องถึงเห็นผลว่ามันได้อีหลี สติมันกลับมากับการเดินเองโดยที่เฮาบ่ต้องบังคับมันเลย เนี่ย พอมันเป็นจั่งซี้ปุ๊บ อาการหลงลืมมันหายแน่นอน ถึงถามว่าน่ะ เฮ็ดสมาธิซุมื้อบ่ เฮ็ดเช้าเที่ยงแลงแบบพระพุทธเจ้าว่าบ่ แต่ละครั้งนี่บ่ต่ำกว่า 20 นาทีบ่ นี่ล่ะ คันอันนี้บ่ได้ บ่ต้องไปหาผลทั้งสิ้น บ่ต้องไปสงสัยแล้วเป็นหยังคือขี้ลืม เป็นหยังคือบ่มี แล้วบ่ต้องถามว่า เอ๊ะ ต้องเฮ็ดจั่งใด เพราะ ไปศึกษาเอง บ่แม่น เฮ็ดอันเก่าหั่นล่ะ แต่เฮ็ดให้มันหลาย หนึ่ง มีสติเป็นไปในกาย คือเดินรู้ว่าเดิน สอง มีสติอธิษฐานการงาน เพราะสติอธิษฐานการงานเนี่ย พุทธเจ้าก็บอกอยู่ว่า เป็นอนุสติฐานะข้อที่เท่าใด ข้อที่ 6 เมื่อเจริญกระทำให้มาก ย่อมเป็นไปเพื่อสติสัมปชัญญะ นี่เขาบ่ได้ อาจารย์ว่าบ่ได้ทำอยู่เนือง ๆ ถูกต้องนะ ปัญหามันอยู่นี่ คือเวลาคุยกันลางเทื่อต้องนึกถึงเหตุกับผล นึกถึงอิทัปปัจจยตาให้หลายว่าอันไหนคือส่วนที่เป็นต้นเหตุหรือสาเหตุ อันใดเป็นส่วนของผลนะที่มันเกิดขึ้น เนี่ย จั่งการหลงการลืมของเฮานี่คือมันคือผลล่ะ ผลจากหยัง ผลจากการที่เฮาบ่ฝึกรู้ลมหายใจให้ต่อเนื่อง บ่ฝึกนะ มีสติอยู่กับการเฮ็ดงานให้ต่อเนื่องนะ บ่ค่อยได้เดินจงกรม นี่ล่ะ นี่คือเหตุและผลของมัน ผมนี่ยอมรับเลยบ่ได้พยายาม นี่ล่ะ แล้วเฮาสิปฏิบัติวิธีใหม่ได้บ่ล่ะ วิธีเก่ามันดีอยู่แล้ว นอกจากจงกรมนี่คือข้าน้อยบ่ได้ปฏิบัติ วิธีเก่ามันดีอยู่แล้วนะ ถืก ทำให้เจริญ กระทำให้มากนะ เธอจงจำฐานะที่ตั้งแห่งอนุสติข้อที่ 6 นี้ไว้ คือ มีสติก้าวไป มีสติถอยกลับ มีสติยืนอยู่ มีสตินั่งอยู่ มีสติสำเร็จการนอนอยู่ มีสติอธิษฐานการงาน นี้เป็นฐานะที่ตั้งแห่งอนุสติ ซึ่งเมื่อบุคคลเจริญกระทำให้มากแล้ว ย่อมเป็นไปเพื่อสติสัมปชัญญะ นี่ อ้าว ต่อเด้อ เวลานับถอยหลังแล้วเด้ เห็นบ่ วิธีการฝึกเพื่อสติสัมปชัญญะ จำหลักๆ สองอันนะ หนึ่ง กายคตาสติ เพราะเมื่อเจริญกระทำให้มากจะเป็นไปเพื่อสติสัมปชัญญะ สอง อนุสติฐานะข้อที่ 6 มีสติอธิษฐานการงาน หรือจำง่ายๆ ว่าทำอะไรอยู่ รู้ตัวในสิ่งที่เราทำ สองอย่างเท่านั้นเอง หรือผู้ใดจะจำแค่นๆ กายคตาสติก็ได้ แต่ต้องไปลงรายละเอียดเองว่ากายคตาสติมีรายละเอียดอีหยัง เพราะวิธีการปฏิบัติหลายอย่างในจัดเป็นกายคตาสติ ลมหายใจเป็นหนึ่งเท่านั้นเอง การที่เฮาฮู้ตัวว่าเฮาเฮ็ดหยังอยู่ นี่ก็เป็นกายคตาสติ เฮาพิจารณาความไม่งามในกายหรืออสุภะ นี่ก็เป็นกายคตาสติ เราพิจารณาซากศพหรือโครงกระดูก นี่ก็เป็นกายคตาสติ เราพิจารณาโดยความเป็นธาตุดินน้ำไฟลมทั้งสี่ นี่ก็เป็นกายคตาสติ เนี่ย จำอันเดียว แต่ว่าเฮาจำวิธีที่มันหลากหลาย แล้วก็เลือกใช้ให้มันเหมาะสม แล้วก็ต้องระลึกเลยว่า เช้าตื่นมาต้องเฮ็ด ข้าวยังกินซุมื้อนะ ภาวนาก็ต้องเอามันซุมื้อนะ จั่งนี้ ไปช้อปปิ้งได้ซุมื้อ ภาวนาก็ต้องได้ซุมื้อคือกันเนาะ ขอโอกาส เขาบ่จำเป็นต้องแบบว่านั่งสมาธิหรือว่าภาวนา ตอนเขาไปทำงาน ตอนเขาทำงานหรือตอนอย่างใดอย่างหนึ่ง เขาต้องมีสติ แล้วตอนนี้บางเทื่อมันเข้ามาแบบอกุศล เขาก็ฮู้อกุศลมันเข้ามา บางเทื่อมันเป็นอกุศลจากภายนอก จากคนทั่วไป เขาก็ฮู้ อันนี้เขาฮู้จิตเขาอยู่บ่ แบบนี้บ่ ถืกส่ำนั่นล่ะ ว่าเขาฮู้มันมา เขาฮู้ แล้วจัดการจั่งใดต่อ ฮู้ว่ามันมาแล้ว ก็แปลว่าเขาฮู้ว่าเหตุมันมาจั่งซี้ แล้วเขาก็แบบอยู่อุเบกขา เรียกว่าตัดมันออก ถูกต้อง เฮ็ดให้มันครบถ้วนตามสัมมาวายามะ ฮู้แล้วว่าอกุศลมันมี ก็ต้องเฮ็ดให้ถืกว่า สิปล่อยมันไว้ หรือสิไล่มันออกไป เฮาก็ต้องไล่มันออกไป นะ เพราะว่าข้าน้อยฮู้ว่ามันมา มันมีความคิดของเฮาเอง มันมา แล้วเฮาก็ว่า มันมาด้วยอกุศลนี่นี่ แล้วเฮาก็ตัดไปแบบอยู่อุเบกขา มันสิมาตลอด บางเทื่อมันก็มีกุศลมา บางเทื่อมันอกุศลมันมา แต่ว่าอายตนะภายนอกมันเข้ามาปุ๊บ เฮาไปคิดปั๊บเลยนะ มันไปตามปุ๊บ เฮาคิดปั๊บโลด อันนี้หมายถึงว่าเขาภาวนาอยู่บ่คะ แม่น โอเค สาธุค่ะ เพราะว่านึกถึงตอนสมัยเฮ็ดงานคือกัน ช่วงแรกบ่ฮู้จักการวางจิต ทุกข์แฮงใด จนสิลาออก บ่ไหว เพราะว่าสภาพคนไข้ที่มางานรีแฮบลิเทชัน ฮู้จักอยู่เนาะ รีแฮบ นั่นล่ะ เอาพวกมารีแฮบ เป็นพวก 100 เปอร์เซ็นต์ หรือเขาบ่เต็มร้อย โอ้ย สารพัดปัญหาแต่ละมื้อที่พ้อ ทุกข์แฮงนะ เจ้าของก็มีความคาดหวังอยากให้มันดีนะ อยากให้เขาดีขึ้นไวๆ อยากให้เขาแบบ ว่าอยากให้เขาถามซุมื้อว่า สิดีขึ้นยามใด เอ้ย เป็นหยังมันคือบ่ดีขึ้นนะ มันคือจั่งคือเก่านะ โอ้ บีบคั้นเจ้าของช่วงนั้น สุดท้ายพอคิดได้มันก็ดีขึ้น เฮ็ดงานด้วยความบ่อุกอั่ง ก็แบบว่ารับได้ในสภาพของที่เขาเป็นอยู่นะ แต่กว่าสิหลุดออกมาได้ก็ทุกข์ พอสิลาออกพุ้นเด้ บ่ไหว อดทน อดทนจั่งใด แต่ชีวิตเรายังหยอกน้อยเลย ต้องเขียนหนังสือ ต้องเฮ็ดคอมพิวเตอร์ เฮ็ดหยัง มันคือแพ็กแมนเนี่ย ที่เขามาเลย คลินิก ไปสุญญา ไปยาคนมาสำลี เรื่องที่เรียนหาอัน 5-6 ปี คนอดทนว่าซั่นเด้ บัดนี้นายจนยอ จนคนนั้นเป็นนั่นกรุ๊ปที่ว่าเป็นอันนี้แบบคือสเปเชียลของเด็กยาก ก็ออเดอร์มา เป็นคนน้อยเลย นั่นล่ะ ก็เลยเว้าสู่ฟัง เห็นเนาะ คันเฮาผ่านไปได้ แล้วหาวิธีออกที่เหมาะสมอะ เฮาสิบ่ทุกข์นะ ก็เนาะ นี่ล่ะ เวลาเฮาสิเห็น อันเนี้ยก็ย้อนว่าเฮาได้สังเกตเจ้าของ ขึ้นอยู่กับว่าเฮาสิจมอยู่กับมัน เดี๋ยวเฮาสิจัดการให้มันเหมาะสมนะ กุศลพุทธองค์เพิ่นถึงให้เก็บเอาไว้ และเฮ็ดให้มันเจริญงอกงาม ส่วนอกุศลพุทธองค์บ่ให้เก็บ ละทิ้งไป ถ่ายถอนออก ทำให้บรรเทา จนหมดสิ้นไม่มีเหลือ นี่ อาจสิถิ่มได้บ่ร้อย แต่ว่ามันยังเหลือสักเคิ่งหนึ่ง ก็ยังดีกว่าเก็บไว้ร้อยได๋ นี่ล่ะ นะ ลองกลับไปเบิ่งเด้อ ไปฝึกซ้อม เนี่ย ฮู้เลยว่าคันเป็นทหารเนี่ย เนาะ ตายแล้วปานนี้ ออนซ้อมเด้ นี่ต้องไปถามนายทหารมาก่อน ก็สิเข้าสงคราม สิไปตีเขาได้นี่ โอ้ย ฝึกจนสั่นเลย อันนี้บ่ทันได้ฝึก ฝึกบ่ แบบว่าฝึกแบบว่า ฝึกแหน่ บ่ฝึกแหน่ แล้วลงไปเนี่ยตายอย่างเดียว นี่ล่ะ ต้องนึกถึงว่า อันนี้เฮากำลังเฮ็ดสงครามอยู่ใด๋ เฮ็ดสงครามกับกิเลส เฮาบ่ไปซ้อมบ่ได้ใด๋ อาวุธเฮาบ่คล่องมือบ่ได้ใด๋ สงครามใหญ่ พวกอยู่ โตอันนี้ตลอด ถือเวลา อันนี้คือสงครามใหญ่เลยใด๋ ชนะได้คือจบ แล้วเฮาบ่ซ้อมเป็นไปบ่ได้เลย อาตมาเห็นเขาฝึกทหาร จั่งหมู่อาตมาที่เขาไปเรียนนายร้อย มันเว้าสู่ฟัง โอ้ย ซ้อมกันว่าซั่น จากแขนธรรมดา แขนมันใหญ่กว่าหัวอาตมาเนาะ ตอนนั้นน่ะ คิดเบิ่งว่ามันฝึกหนักขนาดใด แขนใหญ่กว่าหัว เอ้า พอมันเบ่งกล้ามขึ้นมา บู๊ย ตาย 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 นั่นล่ะ ถือมีแต่ผู้ตัวใหญ่ๆ ก็นี่ไง ถึงบอกว่าเขาต้องไปฝึก เขาซ้อมบักเต็มที่เลยล่ะ มื้อหนึ่งเขาซ้อมหลายชั่วโมงแฮง เห็นบ่ เขาอยากสิชนะศึกสงครามกิเลสนี่ มื้อหนึ่งซ้อมน้อยหนึ่ง น้อยหนึ่ง เลยสิชนะ ก็ไปทบทวนเบิ่งเด้อ นะ เนี่ย แต่ว่าฮู้ปัญหาดีแล้ว เพราะว่าคันเฮาฮู้ปัญหา มันสิสามารถเฮ็ดให้เฮาแก้ไขปัญหาได้ถูกจุด และมันต้องมีสักมื้อหนึ่งที่ปัญหามันเบิด ซอกหาช่องทางที่แก้ไขนะ ฮู้ว่าตนเองมีปัญหาแล้ว เฮ็ดจั่งใด อ่ะ สรุปว่าต้องเฮ็ดจั่งใด หนึ่ง วิธีการต้องปฏิบัติอีหยัง พระเตบอกเลยว่าต้องทำให้เนือง วิธี วิธี ใช้วิธีอีหยังที่ต้องเฮ็ดดูๆ นั่น วิธีหยัง เห็นบ่ แค่วิธีเฮายังจำบ่ได้ เฮาต้องเฮ็ดวิธีหยัง สัมปชัญญะออกเลยบ่จื่อ นี่ เห็นบ่ กายคตาสติ จำเอาไว้ คือหนึ่ง ลมหายใจ สอง ฮู้โตว่ากำลังเฮ็ดอีหยังอยู่ในปัจจุบัน เอาแค่สองอย่างนี้ก่อน แล้วก็เช้าเที่ยงแลง เฮ็ดให้มันได้ แล้วสิเห็นเองว่ามันสิคืนกลับมา สติสัมปชัญญะ อาการหลงลืมสิดีขึ้นหลาย จะต้องให้เวลาใด อย่างน้อยก็เดือนหนึ่ง จั่งสิเห็นชัด ขนาดเอาหนึ่งยังไปแล้วนะ แต่ให้สติไว้บางอันก็บัดสัญญาเก่านี่นะ แนวมันสิบ่ บ่เว้าเรื่องเก่า จดติล่ะ มันมาจั่งใด อย่าไปเอาแต่อย่างสัญญาเก่าบ่ได้ มาจั่งใดได้ บ่คิด บ่คิด ซ่างมัน จบ สัญญาเก่า อยู่กับปัจจุบันนี่เนาะ ถูกต้องนะ บ่คิด บ่คิด บ่ยกเรื่องเก่ามาเว้า โอเค 8 โมงนิดๆ แล้วเฮาวันนี้ เด้อ อยากฝึกให้มีสติสัมปชัญญะ หนึ่ง เดินรู้ว่าเดิน ยืนรู้ว่ายืน นั่งรู้ว่านั่ง นอนรู้ว่านอน สอง ลมหายใจ หรือจำง่ายๆ อยู่กับปัจจุบัน มันสิซ่อยได้หลาย ขนาดคนเป็นอัลไซเมอร์ยังดีขึ้นหลายนะ แล้วเขาบ่ได้อัลไซเมอร์เนี่ย มันต้องดีกว่าเขาอีก โอเค ไป สำหรับคืนนี้ก็พอแต่เพียงเท่านี้ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆ